বুঝলাম না বাবা, পড়ালেখার কদর বুঝছো নি? অখন বুঝছি, মন দিয়া গিয়া লেখাপড়া করবা, বুঝছো? মানুষর মতো মানুষ অইবা। আও। আও। কই বা কটাই ভাই? ও মনাই, ইফা লইয়া কই যাইরায়? স্কুলো যাইরাম বা, বুঝছো নি? ওরা তো লেখাপড়া করাইরাম স্কুলো। ইয়াল্লা, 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 ও মনাই। তোর কাণ্ড জ্ঞান কুনদিন অইতো, বুঝছত নি? লেখাপড়া করাইয়া ইফারে তো নষ্ট করিলিবে দেখিয়ার। ভাইসাব, আপনে কম মাতউক্কা। আপনে কিতা বুঝবা পড়ালেখার মর্ম? না গো বউ, বুঝবায় তো তুমি আর তুমার জামাইয়ে। তুই আস্তা একটা পাগল বেটা। ইগুরে এক কাম কর, বাড়িত লইয়া যা, গিয়া বন্দর কাম হিকা। না রে বা কটাই ভাই, ইতা দিন শেষ, বুঝছো নি? আমি চাই আমার ফুয়ায় লেখাপড়া করিয়া বউত বড় অইত। আল্লার দুয়াই, কিতা? ও দেশর সরকার অইযিবা নাকি? সরকার না অইলেও রে ভাই, বুঝছো নি? লেখাপড়া করিয়া মানুষর মতো মানুষ অইবো আমার ইগু। এ মনাই, হকলে যুদি লেখাপড়া করিয়া মানুষর মতো মানুষ অইযায়, তে বন্দর কাম করবো কে? কাম কাজ কটাই ভাই আধুনিক মেশিনে করবো। আর আমরার বাচ্চাইন্তে খালি বুদ্ধি দিবো, বুঝছো? হাছা কথাউ কইছো তুমি মনাই মিয়া। কিতা রে? তোরে নু বড় বড় মাত মাতিয়া ও মাস্টারে লইয়া গেলা ডাক্তারো, তোরে ডাক্তার দেখাইছে নি? জি চাচা, দেখাইছইন, অখন আলহামদুলিল্লাহ কিছু সুস্থ আছি। ও দেখছো নি বা কটাই ভাই, পড়ালেখার গুণ। আমরা টেকা থাকলেও না নি, আমরা মানব সেবা করি না, কিন্তু আমরার মাস্টার বেটায় কয় টেকা রুজি করইন, ওই দেখো, বেদনারে নিয়া তান টেকা দি ডাক্তার দেখাইছে। ওই রে বা মনাই, ঠিক কথাউ কইছো, নিজর টেকা দিয়া অইন্য চিকিৎসা করাইছে বেটা। এখন বুঝছো নি বা কটাই ভাই, রমজান মাস্টার কিলাখান মানুষ? ওই গো বইন, বুঝছি, আমার ভুল অইগেছে, আমি বেটারে অনেক অপমান করছি। অতার লাগি কটাই ভাই কই, মানুষ বুঝিয়া কথা কই, অখনো সময় আছে, বুঝছো নি? মানুষ অ। আইও সাই। যাই কি ম্যাডাম? স্কুলো যাইরা। ও আচ্ছা, তে যাও। আইও দাদা। আসসালামু আলাইকুম। আইও। ও কটাই জি, এখনো খাড়া রইলা নি? আগে মাস্টাররে তুকাও, তুকাইয়া মাথা তুমার বাপর গেছে। ওই রে ভাইয়া। হ্যাঁ। ও মাই গো, জল্লা বিরা ছারখার অই যারে, কইলজা রে। ও আল্লাহ। কি করে মরি যাচ্ছে? না রে বাবা রে। কিলা? আমার তো এটা তোমার কিতা অইছে বা? আর কইস না রে। কইলজাত লাগে সে আগুন ধরাই দিলাইছে, জল্লা পুড়া ছারখার। মতই ভাই। ও মতই ভাই। হ্যাঁ। কিতা অইছে ভাই? বুকুত বেদনা ধরছে। মাস্টার সাব, তুমার কথা নাও নাই। আমার জীবন শেষ, শেষ। কতবার কইলাম রে বা মতই ভাই, নিশা করিও না, ইতা জীবনটারে নষ্ট করিলাইবো। ইয়াল্লা রে সোনারি, পিঠা আর কেউ নাই, বিদে অইয়া মরের স্যার। ও স্যার, আমারে বাঁচাও রে বা স্যার। তোবা করলাম, আর জীবনে ইতা নিশা করতাম না। হ্যাঁ। ও মাস্টার, কিতা অইছে রে বা? ও দেখউক্কা, মতই ভাইয়ে গাঞ্জা খাইতে খাইতে কিতা করছইন? আচ্ছা জি, এরে, ই গুলামরে ছাড়ো, ছাড়ো, বুঝছো নি? গাঞ্জা খাইতে খাইতে ভিতর ফসাইলছে, বুঝছো নি? এ দেশা ভাই আমার। না চাচা, ইতা কিতা কইন? আমরার উচিত অইলো বেচারার একটা সুযোগ দিতাম, আমরা নিজ দায়িত্বে বেচারার চিকিৎসা করাইমু। আহা, মাস্টার বেটা, তুমি জানো না, ইতারে চিকিৎসা করাইয়া কুনু লাভ নাই। গাঞ্জাখুর, হিরোইনখুর, ইয়াবাখুর, বাবাখুররে নানি, তুমি চিকিৎসা করাইয়া আমার বাদে নানি, আর বার দেখবায় দড়ি দিছে, তারও খাইছিল তোরটা। চাচা, এর নাম অইলো শিক্ষার অভাব। তাইন যুদি লেখাপড়া করতা, তে নিজরে ইলাখান শেষ করলা না অনে। ওইখান ঠিক কইছো, শিক্ষার একটা গুণ আছে, আগে শিক্ষা, ইখান তো আমি বুঝছি না। ওই বাবা কটাই ভাই, আমার নানি বাবা খালি দৌড়াইন, খালি দৌড়াইন, কুন বন্দো বুলে যাইতাম, কাম করতাম, খেত করতাম, আলু রইতাম, ওটা করইন তাইন। আমি কই, আমরা না বন্দো বন্দো যাইতাম না, আমি লেখাপড়া করতাম। ও কাকু বেটা, আমার তো বয়স শেষ রে বাজান, আমি জানি কুন জ্বালার মাঝে আমি আছি। তোবা করলাম, আর জিন্দেগিতে নিশার জগতো যাইতাম না, নিশা ছাড়লাম। আমারে এখন তুমি তাইন বাঁচাও রে বা। মতই ভাই, আও তুমারে লইয়া ডাক্তারো যাই। ওই, ও হুনো, রাস্তার মুখে গিয়া আমি তুমার লগে যাইমু নে। ও, হুনো, হুনো, হুনো। হাঁটো এখন পাবো। হাঁটো। হারামজাদা গু গু রে খাইয়া জীবনটা নষ্ট করি ফেলাই দিলি। হুরু থাকতে যাইতাম নানার বাড়ি, ভুলতে না পারি। হুরু থাকতে যাইতাম নানার বাড়ি, খাইতাম কত মজার খানা, আজও তা ভুলতে পারি না। খাইতাম কত মজার খানা। এরে, কিতা? আমি যে খুশি। কিতার লাগি খুশি? আমার ফুয়ারে যে তুমি স্কুলো পড়াইরায়। ওই, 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 না পড়াইয়া তো উপায় নাই। আমি তো অতদিন অন্ধ আছলাম, চউখ থাকিতে মনে অয় আমি অন্ধ। অখন তো দেখলাম শিক্ষা ছাড়া জীবন অচল একবার। আজও তা ভুলতে পারি না। কিতা বা, বামবাসি গলা দিয়া গান গাইয়া গাইয়া কইতে গিয়া।